އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަނެއްކާވެސް އިޤްރާ ކްލަބް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް މަރުޙަބާ އިނގޭ. ކޮންމެ ދުވަހެއްގަވެސް މި ބަލަނީ ތިކުދިންނަށް ވަރަށް މުހިއްމު ފޮތެއް ގެނެސްދެވޭތޯ. އޭގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް މި ބަލަނީ ދީނީ ގޮތުން ނޫނިއްޔާ ޤުރުއާނުން އައިސްފަވާ މި ރީތި ވާހަކަތަކެއް ތިކުދިންނަށް ގެނެސްދެވޭތޯ ޤުރުއާނުގަ ފާހަގަ ކުރެވިފަވާ. ތިކުދިންނާ ގުޅޭ ގޮތަށް ލިޔެފަ ހުރި ވާހަކަތައް އެގޮތަށް މި ގެނެސްދެނީ. މި ވާހަކައިގަ ވެސް މި ފާހަގަކޮށްލެވެނީ ކިހާ ވަރަކަށްކަން ތިކުދިން މި މާތް ﷲ ހައްދަވާފަވާ ތަކެއްޗާ ތިކުދިންނަށް ލިބިފަވާ މި ތަކެއްޗާ ދޭތެރޭގަ ވިސްނަންވީ. ދެން އެކަމަށްޓަކާ ޝުކުރުވެރިވާންވީ ކިހާ ވަރަކަށްތޯ؟ ޤުރުއާނުގަ ކިހާ ވަރަކަށް އަހަރުމެންނަށް އަންގަވާފަ ވޭ ހެއްޔޭ؟ މާތް ﷲ އަށް އަޅުކަން ކުރުމުގެ މުހިއްމުކަމާ، ޝުކުރުވެރިވުމުގެ މުހިއްމުކަމާ، ހަމަ އެހެންމެ ކީއް ކުރަންކަން އަހަރުމެން މި ދުނިޔެއަށް އައިސް ތިބީ ދޯ؟ ހަމައެކަނި ކިޔެވުމަކަށް ނޫނޭ، ނޫނިޔާ ކާޓޫން ބަލާފަ ދެން ތިބޭނީކީ ނޫނޭ. ނަމާދުވެސް ކުރަންޖެހޭނެ، ޤުރުއާން ކިޔަވަންޖެހޭނެ، ހެޔޮ ކަންތައްތައް ކުރަންޖެހޭނެ. ހަމަ އެގޮތަށް މީގަވެސް މި ކިޔާދީފަ މި ވަނީ އެ ވާހަކަތައް. ދެން އަހަރުމެންނަށް ބައެއްފަހަރު ގޯސް ކަންތައްތަކަށް މި އަރައިގަނެވެނީ ޝައިޠާނާ ކުރާ ކަންތައްތަކުންކަން. އެހެންވީމަ އަހަރުމެން ދުޢާ ކުރަން ޖެހޭ ކަން މިކަހަލަ ވަރަށް ގިނަ ބައިތަކެއް މި ފޮތުގަވެސް މި އިންނަނީ. ތިކުދިން އިތުރަށް މި ފޮތް ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މި ޤައުމީ ކުތުބުޚާނާއަށް ދިޔަމަ ތިކުދިންނަށް ލިބޭނެ. މި ފުރުޞަތުގަވެސް ޤައުމީ ކުތުބުޚާނާއަށް މި ފޮތްތައް ފޯރުކޮށްދެއްވާތީ ޝުކުރު އަދާކުރަމުން މި އެޕިސޯޑް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.